সম্মানিত এলাকাবাসী, আসন্ন রমজান উপলক্ষে যে মানুষ 30 দিনে 30 দিন রোজা রাখিত ফারিবো, তারে 29 দিনর দিন আঁর ইউনিয়ন পরিষদত্তুন 2 লক্ষ টিঁয়া পুরস্কার দেওন যাইবো। আসসালামু আলাইকুম। আসসালামু আলাইকুম, চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। চেয়ারম্যান সাব, ইবা কি উনি দেয়? আরে উনো দে, হ্যাঁ? আঁর এলাকার মধ্যে আগামী রমজানর মধ্যে যারা 30 দিনে 30 রোজা রাইবো, আচ্ছা। তারারে আঁই 29 দিনর দিন আঁর ইউনিয়ন পরিষদত্তুন 2 লক্ষ টিঁয়া গরি দিয়ুম। আর আঁর হারামজাদা হালা ফাড়া, ইতে তো এনে সরি বরি ন গরে, তার ভিতরে বদইল্লা হাড়ের। ওরা, তুই যদি বদইল্লা ন হাড়ি 30 দিনে 30 রোজা তাহস, তাইলে তুই 2 লক্ষ টিঁয়া ফাওর দে না, না? তা তো ফাইবো। তো কিয়া, ইতে হনো হাম টাম ন গরে? এনে ন গরে। এই রমজান আইলে এনে অল্প অল্প গরে দে। রোজা টোজা রাখে নি? ন রাহে চেয়ারম্যান সাব। ইতে জীবনত উগ্গো রোজাও ন রাহে। নামাজ তো দূরর হতা, ইতে নামাজর ধারে ফাছেও ন যায় ইতে। তাইলে ইতে অইতো ন। ইতে এই সমাজত্তুন একবারে জঘন্য ব্যক্তি হিসাবে ইতার নাম আঁই ইউনিয়ন পরিষদত লেখি রাখি। না, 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 চেয়ারম্যান সাব, হাম ইয়ান ন গইজ্জন। এ বছর ইতারে 30 রোজা রাহাইয়ুম এবং কি ফাঁচ ওয়াক্ত নামাজ ফরাইয়ুম। ইবা অনরে আঁই ওয়াদা দির। ঠিক আছে, ইবা যদি ওয়াদা অয়, তাইলে 29 দিনর দিন তোঁয়ারা জামাই বউ দুনোজন আঁর কাছে যাইবা, আঁই 2 লাখ টিঁয়া আতত তুলি দিয়ুম। তবে আঁর এক্কান শর্ত আছে। কি শর্ত? শর্ত অইল যে রোজা উয়া আলি দিলি রাহা ফরিবো, খাস দিলে রোজা রাহা ফরিবো। না, অবশ্যই রাহিবো। খাস দিলে রোজা রাহিবো, নামাজও ফরিবো। ঠিক আছে, তাইলে। অনে হনো চিন্তা ন গইজ্জন। প্রিয় এলাকাবাসী, আসসালামু আলাইকুম। এত বড় সুযোগ, এত বড় সুযোগ কেনে আতছাড়া গইজ্জুম? হারামজাদা, তুই রোজা ন রাহিবি দি, তোর বাফ হুদ্দা রোজা রাহিবো। তুই কেনগরি রোজা ন রাহস, আঁই ন চাইয়ুম? 2 লাখ টিঁয়া কেনে আঁই আতছাড়া গইজ্জুম? হাসিনা, হাসিনা, ও হাসিনা। ও ফাতা, হদিন লই হুত্তু আইয়ার আবার? ও দৌড়াইবাল্লা। তুই ইয়া, এই টাইমত হুত্তু? আরে, ভালা ন লাদা আগে গি। একবার আই ন যোগ দি তুই? আরে, একবার আইলে না, আজ ডিউটি শেষ অইয়ে নাই। এই ফুরির সরি আর রড, বল, বেগিন শেষ অই যারগই। আর মনে অর দেখে নাই, আর বেশি দিন গরিত ন ফাইজ্জুম ফাল্লা। এই পুলিশর সরি মরি ইন বেগিন বাদ দিয়েরে, সুন্দর গরিয়েরে, নামাজ দোয়া ফরো গই, রোজা রাখো গই, রোজা এক মাস। উগ্গো রোজা, একটা রোজাও ছাড়ি ন দিবা। আরে, সরি বাদ দিয়েরে নামাজ রোজা ফইল্লে পরে ভাত তো হাইবা। সামনে ঈদ আইয়ের, সামনে ঈদত মাঝে মেলা হরচ আছে। ইয়ান আঁই খুব ভালা গরি জানি। আঁই এত গুরা ফোয়া নয় যে একবার মেলা হরচ আছে দে ইয়ান আঁই ন বুইজ্জুম। হাইল্লা বেইন্না তোঁয়ার বইন তুফানি হইবো দে, দুলাভাই, আঁরে থ্রি পিস লই দো, শাড়ি লই দো, তুহিন দে কি হইবো? ইতে শার্ট, প্যান্ট, গেঞ্জি, জুতা, ইন বলে ব্র্যান্ডের ফরিবো দে। ব্র্যান্ড ছাড়া ফইত্তো ন। আল্লাহ ইতারে ব্র্যান্ড গরি দুনিয়াত বানাইয়ে। হদুন টিঁয়া হরচ আছে হইতারা না। আমারে মা, শুধুমাত্র আঁর গো গুরা ভাই, গুরা বইনরে হঅর লই দিতে তোঁয়াত্তু ব্র্যান্ড গরি একবারে ফর জাগা ফইজ্জে দে, জীবন ইয়ান দি ফেলা ফইজ্জে দে তোঁয়াত্তু। তোঁয়ার মারে বাফরে লই ন দি? 300 টিঁয়া শাড়ি লই দে সুতির, আঁর বাফরে হতুন মাইনষর গায়ে হলুদত পাঞ্জাবি হদুন ফরে দে 150 টিঁয়া, এইল্লা হদুন 150 টিঁয়া পাঞ্জাবি আনি দে। ইয়ান তোঁয়ার সম্পর্কে জানি ভালা গরি। শুকর নাই। ওর গোষ্ঠীর মাইনষর জীবনত শুকর নাই দে আসলে। গত বছর যিবা পাঞ্জাবি দি, ওরে ইবা এমপি মন্ত্রী অক্কলর দে ন ফরে হইতারে না এইল্লা পাঞ্জাবি দি। আচ্ছা, ফুনো কি হইর? আঁই বেগিন চিন্তা গরিয়েরে হইদ্দে, আঁই জানি তোঁয়াত্তু হরচ আছে দে। তো হইদ্দে এই সরি মরি এগিন বাদ দিয়েরে, সুন্দর গরিয়েরে রোজা রাখো আর ফাঁচ ওয়াক্ত নামাজ দোয়া ফরো। আরে আজব হতাবার্তা। সরি বাদ দিয়েরে বলে নামাজ ফইত্তাম। হ্যাঁ, গাঁজা হাইয়ের নাকি? নামাজ ফইল্লে রোজা রাখিলে কেউ হতো। গাঁজা আঁই ন হাই, গাঁজা তুঁই হাইয়ো ফাম ফাম লাগের দে। এই চঅ, তোঁয়ার মউ সোনা মিয়া চেয়ারম্যানে কি ডিগলা দিয়ে জানো না, ফারায় ফারায় দুরি দুরি এরে কি হঅর? কি? যে 30 রোজা রাখিবো, ফাঁচ ওয়াক্ত নামাজ দোয়া ফরিবো, ইমানদারি মতো চলিবো, ইতারে 2 লাখ টিঁয়া দিবো মাসে। শুধু এই রমজান মাসত। 2 লাখ টিঁয়া? ও। কি হঅ? মানুষ তো মনে অয় কুয়াত গেলে তো 2 লাখ টিঁয়া ন ফাল্লা। তবে একটা শর্ত আছে, মনত্তু রাহা ফরিবো। আরে মনত্তু আতে দিলত্তু কি? রোজা রাখিলে যদি 2 লাখ টিঁয়া ফাই, নামাজ ফইল্লে যদি 2 লাখ টিঁয়া ফাই, তাইলে আঁই আমার সরি ন গরি, নামাজ আর রোজা রাইক্কুম। ইয়ান হইদ্দে তোঁয়ারে। এই চঅ, সোয়াবও সোয়াব অইবো, টিঁয়াও টিঁয়া ফাইবা। এক ঢেলে দুই ফাকি মারিত ফারিবা। আচ্ছা, 1000 মাইনষে যদি এইল্লা রোজা আর নামাজ ফরে, তইলে আঁর মউ সোনা মিয়াত হদুন টিঁয়া দিয়া ফরিবো? চিন্তা গরো, ইবা অইলদে বাফর ফুয়া, হত টিঁয়া থাকিলে এইল্লা এক্কান সিদ্ধান্ত লইত ফারে। আচ্ছা, তইলে তুঁই আঁর মউরে হইয়ো, আঁর নাম্বার এডে লিস্টত লেখি থইয়ো। আঁই নয়, আঁই নয়। আঁত্তু বরং তুঁই হইলে বেশি ভালা লাগিবো। তুঁই হইলে মনত থাকিবো, খুশি অইবো। তুঁই যঅ না। যাইতাম? অ, যঅ। আচ্ছা, ঠিক আছে তাইলে। তুমি রাখিলে তোঁয়ারে ন দিবো? আঁই তো এনে রাইক্কুম, এনে রাইক্কুম। আঁরে দিলে দিল, ন দিলে নাই, তোঁয়ারে তো দিবো। আচ্ছা, ঠিক আছে, আঁই যাই, তাইলে হবর গান আগুদি হই যাই। সর, সর, আঁই যাই গই, আঁই কিন্তু আরে যদি হাছা হাছা টিয়া দে দয়, আঁই হাইল্লা লতি কিন্তু আর ডিউটি ন যাইয়ুম। না, শুধু মামুর ফিছে ফিছে থাকিবা দে, বউত ভালা। বুঝা হাইল্লা আঁর বউ প্রেগনেন্ট অইয়ে বুলি হইয়েরে, এডে ডিউটি বাদ দিলি। বাদ, বাদ। ইন কি? দিনটিয়া হষ্ট গরিয়েরে, হনো গিয়া নাই। সর, সর, আঁই যাই গই। বুইজ্জো নে? ওই, ওই। চা দোয়ানর মধ্যে ক্যারাম বোর্ড ন গলাইয়ো, এ রমজান মাস কালে। বেশি হতা হস, বেশি হতা হস, আঁই এক্কা হামে যাই দে এডে। প্রিয় এলাকাবাসী, আসসালামু আলাইকুম। আঁর এলাকাত, আঁর ইউনিয়নত যে 30 রোজা থাকিত ফারিবো, তারে 29 দিনর দিন আঁই আঁর পক্ষত্তুন 2 লক্ষ টিয়া পুরস্কার দিয়ুম। রোজা থাই মাথা গেইয়ে গই না হনো? রোজা আইবো দে না, আরো 3 দিন আছে। মাথা কিয়া যার গই? তো তুই এই মুয়াজ্জিন না কিত্তে লাইগ্গো দে? আঁই দুপুর বেলাত্তুন শুরু গরি দিছি নে, গোটা এলাকায় খালি ঘোষণা দিয়েছি। যে 30 দিনে 30 দিন রোজা রাখতে ফারিবো, তে 29 দিনর দিন আঁর হাছে আইস্তাম হই, তারে আঁই 2 লক্ষ টিয়া দিম, পুরস্কার দিম দে। হাটিয়া? 2 লক্ষ। আর যেত্তর ঘর, গুড়া তাইলে 59 টিয়ার 1 টিয়া বেশি পাওয়া যাইতো নি? 2 লাখ টিয়া, 2 লাখ টিয়া হইতেন। হত্তুন দিয়ুম, ইন কি তোঁয়ারে হওয়া ফরিবো না? আঁই এলাকার চেয়ারম্যান তো, ইয়ান ন জানো? ফাড়াই গরর দে না? এই, ফাড়াই কিয়া গরর? তুঁইও থাহো না, তোঁয়ারে দিয়ুম আঁই। 29 দিনর দিন, তুঁই 30 রোজা, 30 রোজা থাইবা, তোঁয়ারে 29 দিনর দিন আঁই 2 লক্ষ টিয়া দিয়ুম। আরে বেডা, গুড়া জনম ভর আঁরে 200 টিয়া দঅ না, আঁরে থাইলে 500 দিন আইলে হয় হয় হত লক্ষ লক্ষ টিয়া হাই ফেলাইয়ো, হনদিন ফেরত ন দঅ। আঁই অইলাম দে চেয়ারম্যান, আঁই জনগণর সেবক। আঁরে তোঁয়ারা সেবা গরিবা, আঁই জনগণর সেবা গইজ্জুম। আচ্ছা, আঁইও কিন্তু ভোট দিই, আঁইও কিন্তু একজন সেবক। মানে সেবা গরি, তুঁই আঁরেও সেবা গরন ফরিবো তোঁয়াত্তুন। ন গরিম নে। তাইলে কি রোজা থাইলে দিবা না? দিয়ুম মানে, বরাবর দিয়ুম দে নয় নে। আচ্ছা, ঠিক আছে। আঁই তোঁয়ার হতা শেষবারের মতো বিশ্বাস গরি এবার রোজা রাখি চাই। রাখো না। রাখিলে বরাবর 29 দিনর দিন হস্কইচ্ছা 1000 টিকা নোটর বান্ডিল দুয়া বড় গরি তোঁয়ার আতর গলাই দিয়ুম। চাইয়ো, গলাই দিবা কিন্তু হইয়ো। আহা। আচ্ছা, ঠিক আছে। গিয়া। আচ্ছা, হুনো। হ্যাঁ। এইবার কি কি বাজার গরা ফরিবো আঁরে হঅ চাই? এহন যে লিস্ট গরি ফেলাইয়ুম দে না, up to bottom, যেহেতু আঁই রোজা থাইক্কুম, ও মারে মা, বিশাল লিস্ট। আর আঁই এলাকার মধ্যে চিন্তা গরি যে এইবার প্রতি সপ্তায় এক এক এলাকা ধরিয়ারে এই এলাকার মধ্যে মানুষরে ইফতারি দিম। তো, তোঁয়ার টিয়া দি ইফতারি দিবা, ইন তো ভালা হতা, সওয়াব অইবো তো। আর আরো কিছু কাজ গইজ্জুম। মানুষরে পাঁচ ওয়াক্ত নামাজ ফরানর লাই, রোজা রাহানর লাই বুলিয়ারে এহনত্তুন কাউন্সেলিং গরা শুরু গইজ্জুম, কাউন্সেলিং। মাশাআল্লাহ। ইন ভালা হাম না? মাশাআল্লাহ, মাশাআল্লাহ, তোঁয়ার কি পরিবর্তন! আমার পরিবর্তন ন। হুনো, বয়স অইয়ে, এহন বয়স অইয়ে, এহন যদি ইন ন গরি, ধর্ম হর্ম ইন ন গরি, ইন আর গইজ্জুম দে হত্তে? খুব ভালা হতা, আঁর তো খুব খুশি লাগে। চাই, আঁর ঘরো দি ফেলা, তুই কি ঘরত যাবে না? চলো। ঘরত যাইয়ুম, ঘরত যাইলে তুঁই আঁরে লিস্টআন গরি দিবা। তবে আগে এক কাপ চা বানাই দিও তো। আজকে সারাদিন এই গলা চিল্লাইতে চিল্লাইতে গলা আবার অই গিয়ে গই। তোঁয়ার তো চা ন হাইলে আঁত্তে ভালা ন লাগে। আচ্ছা, ঠিক আছে, গিয়া হই দিয়া আঁত্তে টিয়া 1000 লাগিবো। এক্কান বেশি দরকার, টিয়া 1000 দি ফেলাই, কেন? এই ফোজা বাঁধন ফরিবো সামনে। আঁত্তে আর লাহরি মাহরি নাই, কিনিবার সামর্থ্য নাই। লাহরি মাহরি আর কিনতাম ন। এই! ইন দিয়েরে কি? হাজ কাম বাদ দঅ। কেন হাজ কাম বাদ দঅ? আর গরা ফইত্তো ন। কি আর হাম ন গরর দে? হাম ন গইল্লে কেন অইবো? আমারে মা, যে এব্বারে হাম গরি তলাই ফেলা তুঁই। হাম আর গরা ফইত্তো ন, এক কাম গরো তুঁই। ওই বাজারত যঅ, বাজারত যাই বেশ গরি বাজার লই আইবা। বাজার যিতে আঁত্তে টিয়া হত্তুন? তোঁয়াত্তে টিয়া ন লাইবো, টিয়া বেগ্গুন আঁই দিম। যঅ, মাছ, মাংস, গরু গুস্ত, যা আছে বেগ্গুন লই আইবে। বেগ্গুন আনি, এইবার হা, বুইজ্জো না, 30 রোজা থাইবা তুঁই, 30 রোজা থাইবা, পাঁচ ওয়াক্ত নামাজও ফরিবা। আহা, তুঁই মাথা হনো ফল অই গিয়ে নি? আচ্ছা, তুঁই দেইক্কো না বিয়ে অই ফর্যন্ত আঁই হনোদিন দুয়োর ঊর্ধ্বে রোজা থাইক্কি? তুঁই হঅদ্দে আঁরে 30 রোজা থাইকতাম, আঁই ফাইত্তাম ন 30 রোজা থাকিত। দুয়ো রোজা থাইত ন ফারি, হ্যাঁ? 2 লাখ, 2 লাখ ফাইলে, হ্যাঁ, 30 ন, হ্যাঁ, 12 মাস রোজা রাইত ফারিবে। কি 2 লাখ? আহা, ফল অই গিয়ে গই। রোজার লই আবার টিয়া কি সম্পর্ক? দে, গাধা। এনে হাজ কামর তো হনো ছিরি নাই। হ্যাঁ, তোঁয়াত্তে হাজ গইত্তে হষ্ট ন? তুঁই সব সময় হঅ দে হাজ গরিত ন ফারে, হাজ গরিত ন ফারে। এইল্লা হই হইয়েনে তুঁই হাম ন গরো। একদিন গইল্লে 10 দিন ন গরো। তুঁই চিন্তা গরো, তুঁই যুদি 30 রোজা তাহিয়েনে যুদি 2 লাখ টিঁয়া ফঅ, তাইলে তোঁয়াত্তে আর হাজ গরন ফরিবো না? আহা, 30 রোজা তাইক্কুম, 2 লাখ টিঁয়া ফাইয়ুম, 2 লাখ টিঁয়া ফাইয়ুম হনে, দিবো হনে হই দি? আরে চেয়ারম্যান সাব ঘোষণা দিয়ে দে, যে বলে 30 রোজা তাহিবো, ইতারে বলে 29 রোজার দিন 2 লাখ টিঁয়া বুঝাই দিবো। আঁর তো বিশ্বাস নঅর। চেয়ারম্যানে কেনে এন্ডিল্লা টিঁয়া দিবো? হদ্দুর টিঁয়া দিবো চেয়ারম্যানে? আরে চেয়ারম্যানে যেত্তুন দিবো দঅক গই না। আঁরাত্তে এদুর ন লার। আঁরাত্তে লাগের দে টিঁয়া। টিঁয়া যুদি আঁরার আতত আইয়ে তাইলে আঁরার টিঁয়া। তাইলে চেয়ারম্যানে যেত্তুন দিবো দঅক গই না। এদুন হতা ন হইবা, আঁই তোঁয়ারে কি হইর হুনো। চেয়ারম্যানর লগে আঁর লগে যুক্ত অইয়ে ওয়াদা গইজ্জে চেয়ারম্যানে। তুঁই যুদি 30 রোজা রাইত ফারো, তাইলে মনে গরো তো 2 লাখ টিঁয়া আঁর ঘরত চলি আইবো। ঠিক আছে না? আচ্ছা না? ও। না, আঁই কিল্লাই হইর হইতারো না? হ্যাঁ। চেয়ারম্যান তো মানে এত বড় সুবিধা ন আছিল। তে হেতাল্লাই তোঁয়ার লয় হনো আবার ফল্টি লইবো নি, আঁই 30 রোজা থাকনর ফরে হষ্ট মষ্ট গরি। দূর, ফল্টি কিল্লাই লইতো? চেয়ারম্যান সাব ফুরা গ্রামত এলান গরের দে, যে রোজা 30 তাইবো, ইতারে 2 লাখ টিঁয়া দিবো। আচ্ছা, ঠিক আছে, হাছা মিথ্যা ন, আজি তো রোজা তাই যাইঙ্গি। দূর, ফল, আজি এত্তুন কার রোজা তাইতে, সামনের বুধবারর রোজা ন না? তুঁই এক কাম গরো, যাইয়েনে বাজার সাজার বেগ্গুন গরি আনো গই, তার ভিতরে আঁরা তারফরে ফরদিন রোজা তাইক্কুম। আহা, বাজার সাজার গইজ্জুম, টিঁয়া হড়ে ফাইয়ুম? টিঁয়া আঁই দিয়ুম, চলো। ঠিক আছে, ঠিক আছে। তোঁয়ার হোঁচাইয়া হাচাইয়া টিঁয়া যা আছে, বেক্কিন দিয়ো। আঁই মাছ, মাংস, গরু, মুরগি যা আছে, এবার বেক্কিন লই আইস্যুম দে। চলো। চলো। চলো, টিঁয়াগিন লই যাও। ও, টিঁয়া দিয়ো। অ মৌ, অ মৌ, মৌ রে। কি ব্যাপার, অ ভাই নি? আসসালামু আলাইকুম, আম্মু। ওয়ালাইকুম আসসালাম। তুই আজকে ডিউটি ন যাস? না, আঁই আর ন গইজ্জুম তো। চরি টরি, পুলিশে চরি ছাড়ি দিবার লাই মোক করে। কিয়া? আরে, তুঁই বলে হইয়ো দে, রোজা রাখিলে আর নামাজ ফইল্লে 2 লাখ টিঁয়া দিবা। আহ, দিয়ুম হই দে। তইলে আঁর তো আর পুলিশে চরি কিয়া গরা ফরের বাজি? বছরটিয়া রোজা তাইক্কে মাসে 2 লাখ গরি টিঁয়া ফাইয়ুম। ইয়া পুলিশে চরি গরিয়েরে বেতন ফাইদ্দে 30,000 টিঁয়া। তই আঁই তো রোজা রাইবো দে মানুষরে হই যে বছরে এক মাস, এই এক মাস রোজা রাইবো দে না। তো তুই কিয়া চরি ছাড়ি দিয়ো? না, আরা বছর দিতা ন? আরা বছর কিয়া দে? রমজান কি আরা বছর? তুই দেইখ্যো না? তুই ওটা পুলিশর চরি গরর। রমজান বছরর মধ্যে হদিন? 30 দিন। তো 30 দিনর মধ্যে 30 দিনর রোজা রাখবি? 365 দিন রোজা রাখবি নে? আর যদি 2 লাখ টিঁয়া গরি দিলে, আঁই 365 দিন রাইক্কুম। তামিজ গর, ফালতু গর। তুই কেনে চরি, পুলিশর চরি, আঁর ঠেলায় ফাই গেছে। এই, তোর মামু দিবো দে বছরে এক মাস, এক মাস 2 লাখ টিঁয়া দিবো, তারপর আর দিতো ন তো। ও, তইলে ঠিক আছে, মৌ। 2 লাখ টিঁয়া দিবা তো ন? তা অবশ্যই ন দিম না, এক্কা হাম গর। কি? তুই ঠিক মতো চরি গর। চরি ন ছাড়িবি। চরি কিল্লা ছাড়া হতে? চরি গরিবি। ঠিক নিয়ত দিয়েরে, একবারে নিয়ত দি আলে দিলে 30 রোজা রাখবি। 29 দিনর দিন, রোজার 29 দিনর দিন আঁর হাছে আবি। আঁই তোরে 2 লাখ টিঁয়া দি দিম। আচ্ছা, আম্মা, ন বুঝি দাই। হ্যাঁ। এইল্লা যদি বেগ্গুনে রাখে, টিঁয়া বেগ্গুনরে দিবা নে তুঁই? আরে, উন, তোর দায়িত্ব আছে আরো। তোর উয়াজ্জা আজ্জা যারা আছে, তোর বন্ধু বান্ধব যারা আছে, বেগ্গুনরে আঁর ঘোষণা ইয়ান জানাই দিবি। যে হইয়ে দে আঁর মহাসুনামি চেয়ারম্যানে হই দিয়ে যে, যারা রোজা রাখিবো, 30 রোজা রাখিবো, ইতারারে 29 দিনর দিন আঁর মর হাছে যাইতে হইবো, ইতারারে 2 লাখ টিঁয়া ধরে দিবি। মুই তো বাজি কোটি কোটি টিঁয়া লাইবো তইলে। তো কোটি কোটি টিঁয়া দিয়ুম না রে। হনো বাজি চুরি গইজ্জো না? হ্যাঁ? চেয়ারম্যান অক্কলে গম চুরি গরে, চইল চুরি গরে, রিলিফ চুরি গরে, হদ্দে। ধ্যাৎ! ফালতু, ছেঁচড়া ঘর ফালতু। ওটা টিঁয়া চুরি গরি আরে এই চুরার টিঁয়া ধর্মীয় হামত লাগাইয়ুম না? তুঁই হাসিম বিতে দুন টিঁয়া হনো ফাইলা হনো? টিঁয়া উন। হার সম্পত্তি বেচা, প্রচুর টিঁয়া আছে, প্রচুর টিঁয়া। আর না না, আর না না দিন না টিঁয়া। এই যে নেও। আর এক্কানা গরি ন হইলে। ঠিক আছে। এই তোঁয়ারে হইতাম মাইয়াফুয়া মানুষ। হই, দাঁত মারতে, মাইয়াফুয়া অক্কলর মতো মাইয়াফুয়া ক্ষমতা ফাইলে মানুষ চোখে ন দেখে। আচ্ছা, মৌ। তইলে ঠিক আছে, আঁই আঁর বন্ধু বান্ধব পুলিশ আলা অক্কল যুন আছুন বেগ্গুনরে হই দিম। শুধু পুলিশ আলা অক্কল ন, তোর বন্ধু বান্ধব মুয়াজ্জা যারা আছে, ওই যে তুই ক্রিকেট খেলতি দে না ব্যাডমিন্টন খেলতি দে, হ্যাঁ। এটা যারা আছে, বেগ্গুনরে হবি। আচ্ছা, মৌ, হিন্দু অলে যদি রোজা থাকে, ইতারারে দিবা না? ধুর ওটা, হিন্দু অলে রোজা রাখে না বেটা। ইন আজে বাজে হতা ন হইস। ধর্ম লইয়ারে আবার অন্য হতা ন হইস। ভালা গরিয়ারে রোজা রাখবি, বুঝলি না? ঠিক আছে, তইলে মৌ তুঁইও রাইক্কো কেন? ধুর ওটা, আঁই রোজা ন রাখি না? ই হতা হর দে না। না, না, বিয়া তো থাইতে তো তুঁই আইলে একসাথে রোজার মাঝে চুরি গরিয়েরে ওই রঞ্জিতার দোয়ানত যাইয়েরে বিড়ি হাইতাম দে না? ওটা 30 বছর আগের হতা, ই হর দে না। যা, যা। ওটা আরে কর দেখা দে, দে ওটা। ইয়া, তুই রোজা থাইবে না? রোজা ন থাইক্কুম না বা। মানে তোঁয়ার 2 লাখ টিঁয়া তে লাশ। দিয়ুম, দিয়ুম। তুঁই আগে এক্কানা চা বানাই হাবো। তোমারত্তুন 1000 টেকা খুইজ্জিলাম। দূর বাবা। দেহন নি, বেডা ইবার হাজ কারবার দেহিলে আঁর একবারে গুস্সা উডে। হডে যাই বই আঁরে তো হইদে নামাজ ফইত্তো গিয়ে, নামাজ ফইত্তো এত্তন লাগে না। না, আগে এগো এক্কানা চা দেও চাই। হতা হইতা লাইগবো দে না, এহন আবার চা হাইতো ঢুকিবে। তো চা ন হাইয়ুম না, রোজা থাইক্কি নি? ও হোদা, রোজা থাইক্কো ঠিক আছে, তো এত্তন কিত্তা লাগে দে, নামাজ ফইত্তো এত্তন লাগে? আহা, নামাজ ফরনর ফরে ইমাম সাবে বউত ডইল্লা হতা হইয়ে, ইন এক্কান হুনি দি, এ হতাল্লাই দের অইয়ে দে। ঠিক আছে, এবার চলো, আঁরাত্তে যন ফরিবো। হডে? ওমা, তুঁই ভুলি গিয়ো না, আজিয়া রোজা 29 ন না? সুনামিয়ারে টিঁয়া দিবো দে ন না? অয়, তুই টিঁয়া দিলি 2 লাখ, ন? এইসো, আঁর বউত বড় আশা আছে, বুইজ্জো না? হ্যাঁ। আজি হত বছর এই লাহরির চুলা গুতাইতে গুতাইতে উগ্গা গ্যাসর চুলা লই ন ফারি। এবার যদি 2 লাখ টিঁয়া ফাই, এত্তুন কিছু টিঁয়া দিয়েনে গ্যাসর চুলা লইয়ুম। আর উগ্গা গাই গরু লইয়ুম কেন? গাই গরু লইলে তোঁয়াত্তে আর হষ্ট গরা ফইত্তো ন। আঁরা উন দিয়েনে চলিত ফাইজ্জুম। আর কিছু টিঁয়া দি মার্কেটিং গইজ্জুম। না, তুই এই তোঁয়াল্লাই এক্কান এত স্বর্ণর হদ্দা দিয়েরে এক্কান চেইন বানাই ফেলিম, 2 লাখ টিঁয়া বউত টিঁয়া। ঠিক আছে। আর ইয়া গইজ্জো, আঁর মারে তো বউত বছর ধরি হদ্দা দিয়া ন যার। উগ্গা শাড়ি কিনি দিয়ো কে? আচ্ছা, ঠিক আছে, ঠিক আছে। তুই আঁরার টিঁয়া যিন বাঁচিবো, বেক্কিন লই তুই আরগিন দিয়েরে একবারে মার্কেটত যাই, বেক্কুন বাজার সাজার গরি ফেলিম কেন? বাজার গরি, মার্কেট গরি, তারফরে ঘরর লাই আঁরা 6 মাসর বাজার গরি ফেলাইয়ুম। ইয়া, হইদ্দি, সুনামিয়ে টিঁয়া আছিলে আঁচা আঁচা দিবো হদ্দে না ইয়া? আহা, বাদ দও, চলো, টিঁয়া শেষ অই গেলে আর বাগত ফাইতাম ন, চলো। আচ্ছা, চল। ওই, ওই, টেম্পু। ওই। তোরা হডে যর গই কেন গরি হালা ধোঁয়া মারিয়েরে? আঁরা এক্কানা গরি, ইয়া, চেয়ারম্যানর যাইদ্দি। কি হামে? চেয়ারম্যানর তোরার হাম কি? আঁরার হাম কি মানে? চেয়ারম্যানর আজি আঁরা 2 লাখ টিঁয়া ফাইয়্যি দে ন না? 29 রোজা রইলে না আজিয়ে। তুই 29 রোজা রাইক্কস দে? ভাবি। হারামজাদা। আঁচা গরি হঅ। 29 রোজা রাইক্কস দে? তুমি 29 রোজা রাইক্কস দে না? তুই মনে গইজ্জস দে? তুই মনে গইজ্জস দে, আঁই কিছু ন জানি বুলি? কি জানস দে তুই? হ্যাঁ, বেয়াদব। পুলিশর লই তুই তাই ব্যবহার গরর দে। দেইখ্যন না, ইতা হত্তর হারামজাদা। মাইনষে, তারা নিজরে ডিম টিম দে হঅ দে। ইতারে এক্কা দি ন ফারো ডিম? ইতারে ডিম দিয়া ন ফরিবো তো। এইতে আঁই এই 2-3 দিন আগে দেইক্যি দে। ওই যে, ইয়া, বিদুজ্জা আছে দে, বিদুজ্জা। বিদুজ্জার হিন্দু হোটেল এক্কান নাই? হিন্দু হোটেলত যাইয়েরে হান হার দে। হালার ফুয়া ইতে এডে হঅর দে বলে, গিয়া, 29 বলে রোজা রাইক্যে দে। পুলিশর চোখ ফাঁকি দন, অত সহজ নাকি? হারামজাদা, হারামজাদা, তোরে রোজা রাহাই দি 2 লাখ টিঁয়া ফাইবার লাই। আর তুই অডে হিন্দুর হোটেলত যাই ভাত গিলর দে। আহা, আঁত্তে এদিন বেশি ভুক লাইগ্যে, হতাল্লাই বুলি আঁই আর গেইয়ি দি। ভাত ন হাইতো, এনে এক্কান গরি ফানি হাই দি। ভুক লাইগ্যে দে আঁরে হইতি, আঁরে হইলে অন্তত আঁই তোরে ঘরর ভিতরে ডিফা ডিফা হাবাই দিতাম। তুই হোটেলত যাই হাবা হাইয়স দে, এহন দেইক্যে দে না ইতে। ও ভাবি, যগই, ইতারে জীবনত টিঁয়া ন দিবো। আর না, আঁই তো এহন যাইয়েরে হইয়ুম, ইতে হিন্দু হোটেলত হাইয়ে দিয়ান। আঁইও হইয়ুম। আর হিন্দু হোটেলত যদি হাইয়ে দিয়ান, আর সুনামিয়ে হবর ফায়, হালার ফুয়া তোরে যে মারা মারিবো, ইন তুই কল্পনা গরিত ন ফারিবি। ও ভাই, ও ভাই ইদ্রিস, আঁই তোর হাছে ক্ষমা চাই, ও ভাই। আরে ন হইস, ন হইস, আঁই কি হইয়ুম? দিয়ে না, আঁর বউত আশা স্বপ্ন আছে। তুই এক্কানা মিছা হতা হইস, তুই এক্কানা কিছু ন জানস। রোজা লইয়েরে আঁই মিছা হতা হইতাম, রোজা লইয়েরে আঁই মিছা হতা হইলে হইতাম। না, না, 10,000 টিঁয়া দিম তো তোরে। তোরে 10,000 টিঁয়া দিম এত্তুন। নাকি এক্কা হাম গরিবা? কি? নাকি কিছু ধান্দা গরিবা? কিল্লা? আরে তুই পুলিশ ন নে? আর তাছাড়া তুমি তো বউত রোজা ছাড়ি দিয়ো। কেন? হুনো, তো কেন গইত্তাম? কিছু টিঁয়া লইয়েরে, মানে মৌ যেদুন দিবো, এত্তু কিছু ইতার তো আঁরারে দিয়া ফরিবো বুলি। এই, বুঝছি, বুঝছি। এই, হ্যাঁ। টেম্পু, হ্যাঁ। ভাবি, তোঁয়ারা টিঁয়া যা ফাইবা, এত্তু টিঁয়া 2.5 লাখ আঁরে দি ফেলাই ফারিবা না? হ্যাঁ? যদি 2.5 লাখ টিঁয়া দঅ, তইলে আঁর মুখখান বন্ধ থাইবো আপাতত। ইয়া, ও ভাই, তুই পুলিশ মানুষ নয় নে? এই, আঁই কি হইয়ুম? এই 2 লাখ ফাইয়ুম দে, তুই আঁর বউরে স্বর্ণ টর্ণ লই দন ফরিবো, আঁর উগ্গা গাড়ি লইয়ুম, বুঝছস না? আঁর বউরে এক্কানা গ্যাসর চুলা লই দিয়ুম, টিঁয়া বেক্কুন যাইবো গই। ও ভাই। আঁই তোরে হদিন 10,000 টিঁয়া দিম, তোরে 10,000 টিঁয়া দিম। 10,000 টিঁয়া বলে? মানো গই, মানো গই, 10,000 টিঁয়া উন হডে ফাইয়ুম? 10,000 টিঁয়া দিন কি অইবো? আঁর বাফর পাঞ্জাবি তো ফাইয়ুম। ওহো। আর কে বাড়াই দিন ন ফারিবি? আচ্ছা না, ফরে ফরে 10,000, 10,000 দিম, 10,000, 10,000। চলো, চলো, আঁরা আগে যাই গই। তাইলে আঁরা ইয়া হদ্দুর ফাইয়ুম? 2 লাখ 10 হাজার। ও। ফুনো। কি? আঁরে এবারর মধ্যে গিয়া কিনি দিয়া ফরিবো দে। আরে, আবার তোঁয়ার বিকিনি কিনি দিম। ইন ফিন্দিয়েরে, হাজার সমুদ্রর ধারত যাইয়েরে, এনগরি ঠেঙর এনগরি তুলি তালি, এনে বই থাইবা, আঁই ফটো মাইজ্জুম। যা, আঁত্তে বেশি শরম গরে। ওই, এই! হ্যালো, চেয়ারম্যান সাব, চেয়ারম্যান সাব। ইবা হর। আঁই বাহারে না। কেউ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাহার, ভালা আছস তোরা? জি, আলহামদুলিল্লাহ, ভালা আছি। ইবা তোর বউ না? জি, আঁর বউ। আচ্ছা। ওবা, এই রোজা রমজানর দিনর মধ্যে মাথার মধ্যে গোঁড়া দিয়া ফরে। না বুঝো, মুরব্বির সামনে গোঁড়া দিয়া ফরে। এখনো শিখাইত ন ফাইল্লাম দে না। তো বাহার, এই সময়র মধ্যে আলি যে, তো আজিয়া শেষ তারাবি নয় নে? ঘটনা অইলদে, অনে দে উগ্গা বিজ্ঞপ্তি দি দিলেন, যারা 30 রোজা রাইবো, ইতারারে অনে 2 লক্ষ গরি টিয়া দিবেন। তো আজিয়া তো 29 রোজা, শেষ তারাবি। এতল্লাই আইছিলাম দে। ও, টিয়া নিয়নর লাই বুলিয়ারে? জি। ভালা, খুব ভালোই, ভালোই। আঁই তো ইয়ান স্মরণ অই গিয়ে। ঠিক আছে। তো হই, আর গুন তো ন আইয়ে, মানুষজন তো আর কেউ ন আইয়ে। চেয়ারম্যান সাব, আর কেউ আইয়ুক বা ন আইয়ুক, আঁর গুন আঁরে দি ফেলন, আঁরা যাইগই। ওমা, আঁই একজনরে বুড়ুর গরিয়ারে, এনে একজনরে দিলে অইবো না? আঁই তো বেগ্গুনরে আনি আঁর বাড়ির মধ্যে জমায়েত গইজ্জুম। জমায়েত গরানোর ফরে আঁই বিভিন্ন প্রেসর সাংবাদিক অক্কলরে হই, press media, print media, electronic media, বেগ্গুন আইবো। বিভিন্ন লোকাল টেলিভিশনর মধ্যে, ইন্টারন্যাশনাল মাধ্যমর মধ্যে প্রচার গরিবো, প্রচারর মাধ্যমে জানিত ফারিবো যে এই মানুষুন বেগ্গুন টিঁয়ার লোভে এই প্রত্যেকে 30 গরিয়ারে রোজা রাইক্যে। ওমা, তাইলে আঁরারে বড় বড় টিভিত দেহাইবো, দেহাইবো। পেপার পত্রিকাত আঁরার নাম আইবো। আর বেগ্গুনর সামনে যেতে পত্রিকার মধ্যে তোরার ফটো আইবো। আসসালামু আলাইকুম চেয়ারম্যান সাব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কি ব্যাপার? আঁরা আগে তো। কি ব্যাপার আইছো তো? ইয়া, ওই আঁরা দুনোজনে 58 রোজা রাইক্যি তো। ও, আচ্ছা, আচ্ছা। বুঝিত পারি। ওয়ালাইকুম আসসালাম। কিরে বাইরে, তুই ওরে তারাবির নামাজ পড়ানোর সময় তুই কিল্লাই আইছস দে? আজি 29 রোজা না, না? তো 29 রোজা অইয়ে তো কি? আরে, তুঁই না হইলা দে, রোজা তাইলে 2 লাখ টিয়া দিবা বুলি। ও, টিয়া ন দিবা না? আচ্ছা, তুই বেতন বোনাস ন ফাস? বেতন বোনাস তো ফাইয়ি, ফাইয়ি দে বেতন বোনাস আর বেতন বোনাস। আর অনর টিয়া, অনত্তুন ন লই যাইয়ুম। আর দেখলে টেন ন দিবো না? আরে আঁর, আমি চিন্ন করে, আঁর আলা অইতে তুঁই না লইয়ারে গাঁড়া দুয়ার তে কিবা। ইতারা লই আঁর তো আবার শপিং গইত্তে যা ফরিবো। আহা, ইতারা লই আসতে এডে। আচ্ছা, রাখ, কিছুক্ষণ অপেক্ষা গরন ফরিবো। আঁই প্রেস, সাংবাদিক অক্কলরে আইস্তাম হইতো, ইলেকট্রনিক মিডিয়া ইতারারে আইস্তাম হই। ফটো তুলিবো তো বাইরে, ফটো তুলি টেলিভিশনত দেহাইবো। ও মামু, বাজি আবার বেজাল কা গরন? এডে তো ফটো তুলিবার হতা ন আছে। না বাজি, আঁর বউর ফটো মটো এসব টেলিভিশন মেলিভিশন ন দিয়ো। আঁর বউ এই সারা মাস টিয়া রোজা রাইক্যে, নামাজ দোয়া ফইজ্জে। আঁরা মার্কেট ন যাইয়ুম না, হঅ না। টিয়া ন লাইবো নাকি? আহা, এন কিয়া গরস? চেয়ারম্যান সাব, আঁই কি হইতো চাই বুঝন। অনে আঁরারে হতা দিলেন দে, আঁরা টিয়া আতে আতে দিবেন। তো অনে এহন আবার সাংবাদিক মাংবাদিক কাহন? ইতারা দেইবো। এই যে তোঁয়ারা এই হষ্ট গরিয়ারে 30 রোজা রইয়ো, 30 রোজা কিল্লাই রইয়ো? তোঁয়ারা এই যে মাস শেষ অইলে তোঁয়ারা 2 লাখ ধরে টিয়া ফাইবা। এ হতাল্লা বুলি তোঁয়ারা রইয়ো যে না। এহন কি টিয়া তোঁয়ারাত্তে লাজ দিয়ন ফরিবো। ও বাদে চিটিং, চিটিং, চিটিং কেন কইছো? আঁই চাইলাম যে এক্কানা সাংবাদিক অক্কলরে দেহাই টেহাইয়ারে তোঁয়ারারে টিয়াউন দি। না, না, বাদে আঁরার তো সাংবাদিক দেহান। সাংবাদিক আইতে আইতে মার্কেট বন্ধ অই যাইবো। তাড়াতাড়ি যাই, এরম টিয়াউন তো। মাইয়া যে আবাহা, তোর বউয়ে বেশি সেন্স আছে। আচ্ছা, ঠিক আছে। অনরে তো চাইরে বিয়া হরাইও। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, চিন্তা না করে। আরেক্কানা সিরিয়ালত আগে রাখিবেন দে, রাতে রান্না করে দে। তুই তো আঁর আরা জীবনর সিরিয়াল। তোর তো কি এত অধৈর্য? তুই তো আঁর লগে লগে বাজে বাজে থাকবি। আয়, তোরাল্লাই বুলি আর লই আই। আই দিন স্যার, আঁরা আগে আইছি, আঁরা আগে আইছি, আঁরা আগে আইছি। আর ক্যামেরা ট্যামেরা আইতো, ছবি টবি তুলতো, পত্রিকা দিতো, আরে, খুব ভালা লাগতো। খালি পেপারে তো আরো দেখাইতো। এ মা। তুঁই এক্কা গরি সুন্দর গরি এরে স্মার্ট অই নুয়াই। যাই মত তোর আগদি মার্কেটত যাগো গরি। আগদি মার্কেটত যাই। হারামজাদা অক্কল। কি হইছে? কি? বাবা, কি সমস্যা? তোরা টিয়ার লোভে রোজা রইয়স দে? কি টিয়ার লোভে? আরে তুঁই না হইয়ো দে বাজি। তুঁই উগ্গো চেয়ারম্যান অই, আরে তুঁই এইল্লা চিটিং গরি পারিবা নাকি জনগণর লয়? আঁই চিটিং গরি দিলাম। তোরা যদি খাস নিয়তে, খাস নিয়তে যদি আলি দিলে যদি তোরা যদি 30 রোজা রাখতি, তোরা যদি ফাঁচ ওয়াক্ত ধরে নামাজ পড়তি, তাহলে তোরা হনোদিনও আঁর হাছে লোভে, টিয়ার লোভে আঁর হাছে টিয়া খুঁজতি নু আসতি। কি, তার মানে কি? তুঁই হইতো চাও দে, হ্যাঁ? তুঁই হইতো না বুঝাস। বুঝাই হঅ না বাজি। এই, তুই বুঝাই হঅ দে। তুই বুঝাই হঅ দে। হ্যাঁ? তোরা যদি খাস নিয়তে যদি রোজা রাখতি, খাস নিয়তে যদি ফাঁচ ওয়াক্ত নামাজ ফত্তি 30 দিন, তইলে তোরা হনোদিনও আঁর হাছে টিঁয়ার লাই বুলি ন আইতি। তোরা লোভত ফরিয়েরে, লোভত ফরিয়েরে তোরা রোজা রাইক্কস দে টিঁয়ার লাই বুলিয়েরে। অতএব তোরার রোজা ইন রোজা ন। তোরা টাউটি গইজ্জো দে, তোরা আল্লাহর লগে, আল্লাহর লগে। অ মা, অ মা, তুঁই তো বাজি আইনর মানুষ, আঁই উগ্গা আইনর মানুষ নই। তুঁই হইল্লা ইউনিফর্ম ফইজ্জা মানুষ অই, তুঁই আঁর লই, আঁর গাত হইল্লা বাড়ি মারো দে তুঁই। তুই কি দে? তুই চিটিংর গাত বাড়ি মারগি দে কি দে? তুই তো আইনর অঙ্গে চিটিং গইজ্জস গইজ্জস। আল্লাহর অঙ্গে উদ্দা সরকারি ইউনিফর্ম ফরিয়েরে আল্লাহর অঙ্গে উদ্দা চিটিং গইজ্জস। তুঁই বাজি মানুষ ন। তুঁই তো আজরাইলত্তুন হারাফ। আঁরা তো আসলে মাঝে মাঝে রোজা গ্যাপ দিই, নামাজও গ্যাপ দিই। হ্যাঁ। শুধু টিঁয়ার লোভত ফরিয়েরে, টিঁয়ার লাই বুলিয়েরে রোজা রাখি বুলি হই যা না। তুঁই কেনে জানো? আঁই তোরারে ন চিনি নে? তোরারে আঁই ছোডত্তুন তোরারে চিনি জানি না, আর ইউন আঁর এলাহার মানুষ কেন অইবো ন অইবো, ইন আঁই তো বেগ্গুন জানি। এই বাইর যাও না। এই আল্লাহ। তোর হারা আসলে মাথা গরম গরো না, তোর তো ন মাইনষর ফোয়া। ইয়া হইছি, ইবে এক কাম গরো। আঁই তোর গো ইম্পর্টেন্ট হতা হই। এই। ও বলে, আঁই বিশ্বাস গরো রোজা কিন্তু তুই কি আইলে কয় ওয়াক্ত নামাজ কাজা অইয়ে? রোজা ন রে। ওই, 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 তাই কি? তুই গলদ না। গলদ।